네, 오늘 송산도인 종합복지관 개관 20주년을 맞아 축하해주기 위해 한 걸음에 달려주신 분들이 많으신데요. 첫 번째 공연입니다. 선상의 목소리로 미스 트롯과 흥리대장뿐만 아니라 방송 활동을 열심히 하고 계십니다. 자, 여러분의 마음에 봄바람을 불러올 국악가수 건희씨 소개합니다. 큰 박수 주세요. 반갑습니다. 안녕하세요. 감사합니다. 송산노인종합복지관의 여러분들과 함께 저 멀리 배를 한번 띄워봤는데 어떠신가요? 신이 조금 나신가요? 자, 그럼 우리 한번 소리 한번 질러볼게요. 신나시는 만큼 얼씨구! 어머나 깜짝이야. 절씨구? 그러면 좋다! 좋습니다. 이렇게 신명나게 우리 짐소리 시작했는데요. 그렇다면 두 번째 1년 12달 건강하시고 좋은 일만 가득하시라고 제가 달타령 이어가겠습니다. 함께 할게요. 좋다!
오빠 가지 마세요. 마지막 곡까지 같이 흔들어야 돼요, 내가. 자, 그럼 한 곡 더 신나게 가보도록 하겠습니다. 진또배기 갈게요. 알시고! 범민 씨였습니다. 여러분 수고하신 가수님께 다시 한번 뜨거운 박수 보내주세요. 네, 수고하셨습니다.